ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ก็ตามกันต่อเนาะพี่น้องเนาะ ถ้าไผไปเห็นคลิปสั้นบ่าวภูมิลงให้ในคลิปสั้นของเพื่อนบ้านก็คงสิปังเนาะพี่น้องเนาะ สำหรับเพื่อนบ้านเนาะ ในคลิปสั้นเด้อพี่น้องเด้อ ไปเบิ่งเนาะ ก็ถือว่าปังเนาะ เข้าที่ 39 เนาะ แต่ว่าบ่าวบ่ได้ลงแนวทางให้ เพราะว่าบ่าวบ่มีเวลาเนาะ ก็เลยบ่ได้ลงแนวทางให้พี่น้อง เพราะฉะนั้นก็มาตามกันต่อเนาะ งวดวันที่ 30 เด้อพี่น้องเด้อ บัดนี้ 30 แล้วเนาะ งวดสุดท้ายของปีเด้อพี่น้อง เอ้ย ของเดือน ขออภัย งวดสุดท้ายของเดือนมกราเนาะพี่น้องเนาะ บัดนี้ สำหรับงวดสุดท้ายของเดือนเด้อพี่น้องเด้อ นี่ สำหรับเด่นเนาะ เนาะ 9 สำหรับเด่นเนาะ บ่าวให้เด่นไปที่ 1 กับ 2 เด้อพี่น้อง นี่ เด่น 1 กับ 2 นะครับเด้อ นี่สำหรับแนวทางเนาะ เด่น 1 กับ 2 เนาะ งวดวันที่ 30 นี่เนาะพี่น้องเนาะ เด่น 1 กับ 2 เด่น 1 กับ 2 ส่วนชุดวินเนาะ 25 67 ชุดวินคือ 25 67 เนาะครับเนาะ บัดนี้ก็มาจับคู่นำกันพี่น้อง 12 5 16 17 22 25 26 27 นี่เด้อพี่น้อง สำหรับแนวทางของเนาะนี่ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางนะครับเด้อ นี่ระวังเลย 10 กับ 20 เนาะครับเนาะ ย้ำว่าตัวเลขเป็นเพียงแนวทางเนาะ มีเข้ามีหลุดเนาะพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะ สำหรับเด่นให้เด่น 1 นี่ก็เป็นเพียงแนวทางเด้อครับเด้อ นี่มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนาเลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ